그 부분에서 극장에 있는 모든 사람들이 지루해하는 게 느껴졌어. 다 이렇게 시계 보더라. 그때 다 나갔잖아. 아 그래? 근데 막 나갈 정도는 또 아니고. 나도 뭐야? 정도 아닌데 이거 봐. 방금 까만색 선이 이렇게 올라갔는데. 내가 닦아서 이거 봐. 왜 저래? 내가 닦아서. 근데 닦은 거랑 무슨 상관이지? 왜 이래? 이거 그것 때문에 그런가 보다. 이거 조명 플리커랑 만든 진짜? 거 아니야? 근데 그게 이렇게 나온다? 그래서 아니 이거 내가 뭐 잘못 이거 닦다가 뭐 잘못 만졌나? 됐지. 저 머리통에 가리고 답이. 나 나오더라고. 까맣게 가려져 있는데 그게 뭐였어? 안 까먹을 거라 생각해서 집에 오니까 막상 좀 까먹는 영화. 그치, 그런 거 되게 좋았어. 막 초반에 쿠션에다가 박음질해서 만든 그런. 나도 그게 그거 딱 보고 되게 좋다고 생각해. 그 맨 쿠션에다가, 처음에 패브릭에다가 박음질해서 만든 그런 이미지 같은 거 있잖아. 그런 아, 걔 벨라 백스터의 방의 벽이 그걸로 됐잖아. 그런 게 딱 뭔가 그냥 좀 직접적인데도 은근히 알아들을 수 있잖아. 너무 어렵지 않은 언어로 말하면 맞아. 그냥 여기는 그 박사가 만든 쿠션 월드다. 이런 거나 뭐 의자가 개 커가지고 애가 어려 보이는 거라든지. 맞아. 뭔가 그런 장치들이 좋았어. 그런 게 되게 좋아서 막 뭔가 엄청 전통적인 양식이잖아. 막 건물도 뭔가 가우디스러운 건물들도 있고 그런 카리오 박사 밀실 같은 세트장에. 근데 거기서 맞아. 한 가지 포인트들이 다 뒤틀려 있으니까 나는 그런 걸 좀 좋아하거든. 막 그런 엄청 고전 영화 같은 구도인데 거기서 막 그 닭개 같은 거 있잖아. 그런 게 맞아. 나오는 거야. 근데 고전적인 화면인데 그런 현대 CG로 만든 것 같은 크리처가 있으니까 이게 더 진짜 같아 보이는 그 효과가 있어. 나는 그런 게 되게 좋았어. 재밌었어. 그러니까 뭔가 그런 세세한 연출이나 뭔가 영상이나, 소품이나 영상이나 이런 거 다 너무 예쁘고 카메라도 신선한 어쨌든 다 좋았는데 뭔가 난 그냥 처음부터 그러니까 젊은 여자가 능지가 떨어지거나 약간 장애가 있는 것처럼 묘사를 하면서 그거를 늙은 남자가 보호자로 있는 그거 맞아. 자체가 그냥 싫어. 그러니까 그 설정이 그냥 싫어. 해먹은 바로 너무 해먹은 그거고. 그리고 뭔가 그 보면서 그냥 그 설정 자체가 그 할아버지가 걔를 정말로 성적 대상으로 생각하건 아니건 그냥 그 자체로도 역겨운데 그러는 와중에 막 계속 젖꼭지 슬쩍 나오면서 그러다가 인기 아니야? 섹스는 또 멀쩡한 자세로 잘만 하는데 걸을 때는 막 맞아. 이렇게 걸어. 그것도 좀 뭔가 할 거면은 진짜 제대로 그 성장기를 누가 봐도 눈에 보이게 이렇게 딱딱딱 시기를 나눠서 하는 것도 아니고 뭔가 계속 점점 그러니까 말하는 거나 이런 거는 단계적인데 행동은 그냥 갑자기 섹스할 때는 그냥 멀쩡한 성인 여성처럼 나오는데 맞아. 그러니까 뭔가 그런 자세 자체가 뭔가 더 기괴하게 했다든지 이랬으면은 맞아. 좀 더 뭔가 맞아. 좀 더 능숙하지 않은 거를 좀 더 잘 보여줄 수 있게 했다든지 이랬으면 좀 더 그게 와닿았을 것 같은데 그냥 그게 섹스는 좀 아쉬웠어. 그냥 해. 근데 걸을 때는 계속 막 애기 계속 그 어린이 뒤뚱뒤뚱 걸어. 걷는 것처럼 걸어. 그래가지고 그게 그 점이 되게 좀 별로다. 왜 이런 거는 신경을 안 그러니까 썼지? 왜 디테일 이런 생각이 들어. 소품엔 존나 신경 써놓고. 근데 내가 좀 웃겼던 게 그 할아버지가 이렇게 해서 진짜 그거 소화를 못해서 이렇게 위산을 뭐 이렇게 만드는 걸 억지로 연결을 해가지고 밥 먹을 때마다 그래서 이렇게 해서 공기방울 공기방울 이따만 팡 공기방울 하면 이제 그 식사가 끝났다는 그런 장식적인 뭔가 그런 약간 기괴한 연출인데 그게 내가 맨날 배부를 때 나도 이게 생각나가지고 그래서 내가 거봐 그러네. 그래서 그게 너무 나도 그거 생각나가지고 그래가지고 약간 그런 그리고 또 그거랑 그 뭐지? 그 약간 중간에 라푼젤처럼 처음에는 못 나가게 해. 걔가 약간 그러니까 어른의 몸에 태아의 뇌를 넣어서 걔가 그 상태로 성장을 한다는 설정이야. 그래가지고 바깥 세상 위험하니까 막 못 나가게 막 이러다가 걔가 자꾸 막 이제 점점 지능이 높아지면서 나 나가고 싶어 이래가지고 바깥 세상에 잠깐 데리고 나가거든. 근데 거기서 그
옆에 있는 남자가 막 개굴 이런 소리 들어서 설마 맞다 딱 결혼했는데 그 버즈 프로그까지 아닌데 팩맨 개굴처럼. 근데 맞아 이렇게 뭐 그 여자 그 능지 떨어진 여자한테 이거 봐 이렇게 좀 자연을 보여주려고 이런 게 있었는데 걔가 우와 바로 죽이 없잖아. 그리고 다 죽여. 그래서 내 옆에서 뭐 아영이한테 공포물 아니야? 그게 제일 무서워. 그러면서. 그게 제일 징그러웠어. 막 그 시체에 눈 찌르고 이거보다 개구리가 더 징그러. 공포 장면 1위. 그거 두 개가 진짜 귀엽겠다. 그 맞아. 그 까먹을 뻔했어. 그 장면 진짜 웃겼어. 그게 제일 기억에 남았어. 그 영화도 생각났어. 그 라이트하우스 알아? 그 로버트 패티슨이랑 그 윌리엄 데포 아저씨 나온 거? 그것도 딱 좀 검색. 되게 좁고 높은 그 여기가 좁은 비율에다가 흑백으로 나온 거. 근데 딱 그 배우도 같은 배우가 그거 맞아. 조금 나고 그런 연출은 좋았어. 이렇게 비율도 좁게 만들고 계속 그 어안 렌즈 같은 거 쓰고 이렇게 맞아. 답답하고 그런 걸 만드는 건 좋았는데 그 톤을 끝까지 가니까 그건 조금 나도 좀 답답하긴 답답했어. 했어. 맞아. 나도 그 중간에 화면 비율 달라질 줄 알았는데. 그래서 달라질 그러니까 이유가 처음에는 없었다면 뭐 그리고 그럴 수도 약간 있겠는데. 그 뭐지? 걔 대체제로 또 다른 여자를 음. 그걸 하잖아. 근데 뭔가 그것도 되게 좀 맞아 좀 징그럽고. 그러니까 징그러운 것도 징그러운 건데 그걸 보여주는 방식이 진짜 너무 일차원적이다. 그거를 그냥 그래서 나는 그 걔를 다시 만들고 어쨌든 그게 뭐 그 남자의 그 괴물 아저씨 입장에서는 정당화되는 행동이라고 쳐도 그 사람한테는 그게 막 좋은 것 어떻게 보면 나쁠 수도 있고 그 받아들이기에 따라서 다르잖아. 그래서 그거를 뭔가 모호하게 보여주는 방식으로 나는 그래서 맨 마지막에 그 미친놈 원래 남편이었던 그 미친놈 머리에 그 죽은 나도 아저씨의 뇌를 이식할 줄 알았어. 나도 나는 그런 차라리 거 그랬으면 알았는데 그럴 것 같진 않았어. 왜냐면은 그 초반에도 왜 그 여자를 안 살리고 그냥 애기 뇌로 한 게 죽을 선택을 한 사람이 죽는 게 맞다 막 약간 그런 식으로 근데 얘기했잖아. 그거를 이제 계속 자기 입장에선 속으면서 살다가 이제 알게 됐잖아. 음, 근데 어쨌든 그 사람은 그 할아버지한테 대한 어쨌든 나를 만든 사람이고 엄청 복잡한 감정일 거 아니야. 그래서 그거를 뇌를 이식한다는 게 복수하는 개념으로 하는 게 아니라 뭔가 복합적인 감정으로 이 사람이 어쨌든 내 가족처럼 생각하니까 더 살았으면 좋겠는 거랑 어쨌든 좀 뒤틀린 마음도 있을 거고 이런 거를 보여줄 수 있는 거라고 생각해서 난 당연히 그 사람의 뇌를 넣었을 거라고 생각했고 그게 더 나았을 거라고 생각해. 나도 염소의 뇌를 나중에 이식을 해가지고 그 나쁜 놈이 이렇게 염소의 뇌를 이식받아서 막 기면서 네 하면서 풀 뜯으면서 끝나거든. 그게 너무 별론 거야. 그러니까 나도 맞아. 그게 그래서 너무 유치하고 난 왜- 굳이 안 보여줬어도 되는 그리고 장면이라고 그냥 그렇게 생각하는데. 됐구나 했으면 맞아 그게 더 나았을 수도 있어. 근데 음. 너무 그냥 적나라하게 완전 그냥 그 맥락 없이 엄청 나쁜 놈이 갑자기 나와서 맞아. 그냥 나쁜 짓을 하긴 하는데 그 나쁜 짓도 그냥 되게 클리셰한 그런 나쁜 짓이고 그 여자를 막 못 나가게 해서 나가면은 죽이겠다 뭐 이런 식의 가부장적인 처음에 그 여자가 그 집에서 막 답답하고 이래서 그래갖고. 투신 자살했는데 그 시체를 그 남자가 주워서 그 시체에 있던 프랑켄슈타인처럼. 애기 뇌를 이식을 한 거거든. 그러면 왜 투신 자살을 하게 했는지 그런 거에 대한 게 뭐 살짝은 보였지만 뭔가 갑자기 나쁜 놈 이렇게 맞아. 나와서 그것도 아쉬웠어. 맥락이. 그러니까 지금 그런 얘기 부분이 약간 초중반까지는 되게 오묘했다 생각했거든. 맞아. 나도. 엄마지만 딸. 나도 그거에 대한 맞아, 얘기를 맞아. 풀 줄 그렇게 알았어. 그게 제일 재밌었어. 나는 되게- 그걸 생각하면서 보고 있었는데 오묘하다. 맞아. 근데 나중에 그냥 직접적으로 난 강하고 멋진 그냥 여자. 너 너는 페미- 나쁜 너 페미 나쁜 남친. 가부장적인 어. 남자. 나는 강하고 막 공부도 열심히 해서 의사 되고 막 그렇게 너무 그러면서 너무 그래서 일차원적인 그 거고 할아버지가 막 우리 뭐 그래 너무- 너에게 내 의사 사무실 뭐 이거 여기를 물려주마 막 이런 식으로 나와서 그러니까 되게 이렇게 해피하게 끝나는 듯하지만 결국에는 그 여자가 그 선택으로 그 죽은 뇌를 이식했으면 그게 좀 더 좋은 엔딩이 아니었을까. 엔딩이었을 것 같아. 너무 그리고- 무슨 미니 숙제하듯이 갑자기 그러니까 그리고 갑자기 너무- 힘 빠져서 그러니까 한 듯한 느낌이. 왜 그러냐면 근데 그 중간에 섹스하는 장면이 나는 진짜 너무 과하게 많이 나온다고 생각해. 맞아. 그 스토리랑 상관없이. 나는 그래서- 보면서 감독이 진짜 섹스를 진짜 좋아하나 보다. 아니 근데 막 그런 느낌도 또 아니고 그냥 계속 뭔가 굳이 넣을 필요 불필요하게. 없잖아. 불필요한 거야. 그래서 뭔가 그 아까 말한 그런
예쁜 포장지에 쌓여진 그냥 안에 내용물은 그냥 똑같은 거. 껍데기에만 엄청 신경 쓴 그런 느낌? 그래가지고 그냥 그 섹시씬을 그러니까 그 전개도 어쩌다가 그런 막 순수한 이 세상에 때묻지 않은 사회적 약자인 여성이 아이의 마음을 가지고 있는 여성이 어쩌다가 뭐 창녀촌에도 흘러가게 돼서 거기서 강한 여성이 또 이런 전개도 너무 지겹고 그냥 너무 노골적이고 그래서 그런 점이 좀 진짜 난 별로였어. 중간에 그리고 그 장면이 불필요하게 너무 많이 나와서 진짜 머리가 그러니까 아픈 거야. 그 징그러운 남자들을 오히려 엄청 더 혐오스럽게 표현해서 그게 되게 역겹게 보이게끔 만드는 것도 알겠는데 뭔가 그게 너무 과해. 그게 그냥 강한 한 장면이 있었으면 차라리 그냥 아니면은 은유적으로 아니면 그러니까 은유적으로 비유하는 방법도 있는데 그냥 그걸 너무 노골적으로 보여주는데 근데 그게 한 번이면 한두 번이면 괜찮은데 그냥 거의 영화의 30% 정도는 저 중반부까지는 계속 씁쓸하네. 그래서 난 진짜 머리 개 아픈데 갑자기 그 미친. 여자랑도 쭈그란 하잖아. 할아버지 나와가지고 여자랑도 하고 이래서 그냥 그래서 나 갑자기 아가씨 중계로 되나? 아가씨. 그래서 역시 여자 2명 붙어 있으면은 해지가 될 수밖에 없나? 이런 생각하면서. 그래서 그랬는데 그 여자를 끼워 넣었다는 느낌이 그니까. 든다는 거지. 맞아. 그리고 또 흑인 여성이야. 맞아, 또 흑인 여자도 여성이야. 근데 사회주의 노골적이고 사회주의자고 근데 그 여자랑 뭐 어떻게 돼서 그런 관계를 그러니까. 맺게 됐는지도 설명이 아예 없고 그냥 창녀촌에서 같이 음. 일하는데 음. 갑자기 막 이 주인공이 그냥 막 되게 순수하니까 필터링이 없이 그냥 거침없이 자기 생각을 말해? 그러면은 갑자기 옆에서 나도 동의해 이러면서 갑자기 엄청 잘해. 편리한 인물이었어. 맞아 편리한. 그리고 마지막에 그래서 뭐 그냥 사회주의자 모임 가고 맞아. 막 약간 우리 이런 모임 걸로만 가야 되거든. 대충 딱 이러고 씩 그리고 던져주고. 모임을 가는 것도 아니야 심지어. 그냥 모임을 간다는. 그래 맞아. 가면은- 모임을 보여주지도 않고 뭔가. 그래서 그러니까 뭔가 그 여자랑의 관계도 설명이 안 되고. 그리고 그 주인공이 겪게 되는 그런 고뇌에 대한 게 너무 설명이 안 돼 있어. 그러니까 간편해. 너무 그냥 간편하게 탁탁탁 넘어가 버리고. 그러니까 사실 내가 궁금한 거는 지금 얘가 흘러간 스토리보다는 얘가 그 어른의 몸에 아이의 그거 해서 겪게 되는 그런 상황에 대한 거에다가 그러니까 사회주의자가 됐으면 그 사회주의를 어떻게 받아들이고 해석하는지에 대해서도 나오는 것도 되게 그런 것도 되게 궁금했고 그리고 얘가 중간에 그 할아버지가 아파서 집에 돌아오거든. 그러면서 이제 그 창녀촌에 있던 것도 다 그만두고 집으로 아예 돌아온 거란 말이야. 그럼 돌아와서 그러니까 그때 창녀촌에 있을 때는 머리를 닦고 있어. 근데 돌아와서는 머리를 다시 푼단 말이야. 그래서 뭔가 얘 안에 뭔가 다른 약간 이데올로기가 살짝 바뀐다던가 그런 식의 변화가 있다고 생각을 했거든. 근데 그런 거에 대한 설명도 딱히 없고 뭔가 의사가 되겠대잖아. 그냥 갑자기 의사가 되게. 그것도 좀 그리고 그러니까 영화가 너무 이 주인공을 주인공 자체도 너무 편리한 캐릭터인 것 같아. 청년촌 가기 전까지는 되게 나 오묘했다고. 나도. 그 흑인 남자랑 맞아. 그 대화도 너무 좋았고 배에서까지가 제일 좋았던 완전 것 같아. 순수한 상태에서 그런 빈민촌을 봤을 때 얘 반응도 좀 맞아. 재밌는 실험 같은 느낌이었어. 맞아. 근데 프랑스 가고 나서부터 뭔가 다 그러니까. 근데 나는 슉슉슉슉. 그 만나고 배경이 대화하고 그리고 그 빈민촌 보면서부터 별로였어. 나도. 그러니까 대화 맨 처음에 그 배에서 새로운 사람들을 만나게 되거든. 그래서 그 사람들이랑 얘기를 하는 것까지 재밌었는데 갑자기 그 남자가 엄청 시니컬한 사람이야. 그래가지고 배에서 만든 사람. 그 여자는 너무 과하게 순수하니까 그게 이제 화딱지가 나는 거지. 근데 그럴 수 있잖아. 너 이 새끼 한번 당해봐. 그것도 공감이 됐어. 그래서 일부러 더 그치. 극단적인 걸 보여주고 싶다고 말을 하고 그 사람을 데리고 나가는데 그냥 그것도 설명이 없어. 그냥 뜬금없이 배를 계속 타고 가는데 알렉산드리아에 중간에 도착하더니? 어디에 갑자기 중간에 정착을 하는데 갑자기 이렇게 그냥 밥 먹고 있다가 막 이런 소리가 들려. 밥 먹다가. 그래서 이거 무슨 소리예요? 그러니까 이리 와봐 하는데 바로 발코니가 있거든. 근데 내려다 보니까 그냥 말도 안 되는 빈민촌에 사람들 막 다 근데 나는 죽어 있어. 그거는 설명이 될 필요 없다고 생각해. 왜냐면 이 영화의 톤 자체가 막 하늘을 나는 무슨 그러니까 현실 배경을 하는데 현실이랑 좀 다르잖아요. 되게 꿈 같은 배경이다 보잖아. 막 이렇게 막 하늘도 막 이러고 기본적으로 좀 몽환적이고 꿈 같은 그런 묘사가 그런 거를 굳이 설명하지 않아도 된다고 생각해. 근데 나는 그 배경은 설명 같은 거니까. 설명 안 해도 된다 생각하는데 그러니까 나는 근데 그게 거기서부터 우화 같은 거를 놓치면서 갑자기
그 거기서부터 깨달음을 얻어서 그 사회주의자가 된 배경을 그걸로만 설명을 하려고 그니까. 한다는 점이 별로. 그러니까 나는 그 왜 주인공이 그러니까 얘가 이제 점점 그 뭐라 해야지 철학을 배우면서 생각을 되게 많이 하게 되잖아. 근데 그거에 생각을 많이 하게 돼서 얘가 지금 갖고 있는 생각이 어떤 건지에 대해서는 설명을 제대로 안 하고 그냥 그 나는 내가 영화를 계속 쭉 보고 있었을 때 내가 생각했을 때 얘의 그 정신 연령 정도는 한 15살인데 뭐라 해야지 그냥 너무 멍청한 15살이래. 그러니까 너무 나이브해. 너무 나이브한 15살인데 그런 사람이 그 바닥에 쓰러진 사람을 봤다고 해서 아무 생각이 안 들 것 같은 거야. 그냥 저 사람들 왜 죽어 있어? 아 그런 거야? 어떡해 이 정도지 뭔가 눈물이 나고 그렇게 갑자기 너무 슬퍼서 막 애들이 죽어 있어서요 저 애들을 살리기 위해서 돈을 다 줘야 돼 이거에 너무 난 말이 안 된다고 근데 생각했어, 나는 갑자기. 그거는 그 성장 속도가 너무 빨라서 그래서 그런 거야. 갑자기 너무 많은 정보를 받아들여서 혼란스러워서 그게 눈물이 책 읽고 나는 난 뒤 아니야, 것까지는 뭐 그럴 수 있다고 왜냐면 생각해. 평생 그런 걸 본 적이 없고 얘는 그냥 잘 살고. 아니 근데 사실 그것도 문제는 좀 너무 그렇게까지 왜 과몰입하는 것도 걔가 말이 안 되긴 그 하지. 뭐지 그 사람을 계속 어렸을 때 죽은 사람 엄청 많이 보고 그것도 그러네. 그랬던 애잖아. 그러니까 약간의 잔혹성이 있는 애잖아. 근데 저기서 애들이 다 굶어 죽고 있다 갑자기 눈물을 철철 쏟으면서 시체는 많이 이때까지 그러니까 막 봤는데. 이렇게 칼로 찌르던 애가 그러니까 그런 갑자기- 연출이 앞에 있는데 그렇게 하니까 표현하는 살짝 거는- 근데 왜 그게 갑자기- 책을 읽고 나서 약간 뭔가 깨달은 거 아니야? 머리가? 그렇긴 근데 한데 그게 엄청 짧은 시간. 그러니까 되게 짧게 그 뭐지 그냥 그 갑자기- 자막을 다 읽지 못하면은 뭐라는 거야 싶을 정도로 그런 느낌이어서 좀 너무 그 부분이 너무 빨랐어. 그러니까 섹스 장면을 다 없애고 그거를 좀 더 설명을 했어야 됐지 않나. 약간 그런. 그러니까 그 느낌. 아저씨랑 섹스 그래서 차라리 그렇게 맨 처음에는 그 남자랑 모험을 떠나면서 되게 갑자기 심경의 변화가 생기는 그런 거 보여주잖아. 그런 것도 되게 근데 좋았고. 나도 재밌었어. 그래서 차라리 나는 그 할머니랑 그 남자를 만나면서 걔네 맞아. 파티원으로 옮겨 나도 그러면서 좀 더 그럴 거 걔네랑 말하고 관계성에서 또 새로 깨닫는 음. 새로운 세상이 열리고 이렇게 난 좀 그러면서 그 한 인물씩이랑 깊게 나도 넘어갈 줄 나도 알았는데 그렇게 챕터 그런 어. 식의 챕터로 넘어갈 줄 알았어. 난 그러면서 약간 초반에 그 그랬어. 엄마의 그 바다 보면서 엄마의 기억이랑 뭐 이게 어떻게 돼서 막 이럴 줄 알았어. 야, 나도 약간 근데 그 너무 클리셰 같으니까 그러니까. 그렇게는 안 될 것 같아. 근데 뭐 갑자기 엄마 뛰어들고 싶은 중간에 정도. 엄마 얘기 이름이 나왔잖아. 그래서 엄마에 대해서 뭐가 또 나는 그런 나올 거 거라고 있었어. 생각을 했는데 그게 약간 두 갈래를 생각했어. 너무 클리셰적으로 그런 식으로 나오는 아니면 약간 진짜 스릴러 쪽으로 가서 좀 분위기를 전환시키는 그런 게 될 줄 알았는데 그냥 오히려 그게 더 구린 그리고 키가 되어. 마지막에 결혼하는데 갑자기 멈춰 그냥 이럴 거면 그냥 마지막까지 그냥 모호한 잔혹 동화처럼. 그러니까 차라리 그러니까. 그러면 훨씬 매력적이겠어. 그러니까 좀 캐테리기 갑자기 너무 스토리가 팍팍 튀어서 아쉬웠어. 와 그리고 음악을 진짜 너무 잘 써서 어, 너무 음악은 불쾌했어. 진짜 좋았어. 맞아 좀 그 진짜 너무 불쾌 불쾌했어. 그 바이올린 소리인가? 그게 긁는 소리. 진짜. 그 긁는 소리가 너무 맞아 그런 온몸이 그런 간지러워. 연출이랑 이런 막 그런 거 진짜 좋았는데 그니까. 화면도 너무 예쁘고 스토리가 좀 아쉬워. 이런 음악 좋아하면 더 마스터 맞나? 그냥 마스터인가? 그 필립 세이모프 나오는 조커 아저씨 나오는 거. 그냥 마스터. 그 영화 한번 봐봐. 그거 음악 조니 그린우드가 있는데 진짜 좋아. 기분이 나쁜 거야, 좋은 거야? 그냥 나쁜 거야. 강렬. 강렬해. 나 그거 뭐지? 한국어는 마스터인데 영어로는 더 마스터야. 그러니까 그 한국어로는 마스터. 뭐야? 한국 영화 중에 마스터가 그 있는. 있어서 그럴 거야. 그 이병헌 나오고. 아. 재밌어. 그냥 그래. 영화 되게 중반까지는 엄청 흥미롭고 그래서 그 뭐라 해야지? 엄마 그 어린애의 몸에 있는 그 뭐라 해야지? 성인 여성과 엄마와의 내가 엄마고 엄마가 나고 뭐 그런 거다라고 설명했을 때 너무 흥미로운 거여서 와 이거 그러면은 그런 내면의 심리를 계속 표현을 해주겠지 하고 봤는데 안 나와. 계속 이러고 보고 있어. 언제 나와? 아니 왜 파면을 그 요즘 본 게 다 좀 뒤에 가서 빨리 떨어져. 듣기만 하니까 파묘랑 앞에는 연출도 좋고 좋았는데 앞까지는 완전 그러네 파묘 그러니까 근데 파묘도 챕터였잖아. 이것도 챕터. 그러네. 챕터 형식이 요즘 유행인가? 파묘도 마지막 가가지고 근데 파묘 감독이 제일 좋아하는 그게 그 도깨 그 온이 나와가지고 온이 나오는 장면부터 좋아한대. 그러니까 그래? 그 감독 피셜 제일 좋아하는 근데 장면. 사람들은 다 오니 그러니까 나오자마자 다 싫어하잖아. 파시식 됐다고 했잖아.
근데 그 감독이 그 천박사 퇴마연구소 그걸 되게 아, 아. 좋아했대. 그 햄티부터 보니까 그래서 나도 그 천박사 안 봤거든. 근데 그것도 좀 약간 그런 약간 좀 되게 가벼운 쌈마이한 영화. 연출이 있나 그래서 그래서 근데 그 영화는 약간 그냥 처음부터 쌈마이한 느낌인데 하면은 그런 그걸 영화가 숨길 수가 아니야. 없나 보지. 캐릭터도 너무 좋았고 분위기 너무 좋았잖아 중반까지. 근데 나는 이번에 그 가연 것들에서는 의상도 너무 좋아. 나도 의상도 되게 좋아. 의상이 아니 근데 너무 나 좀 궁금한 게 그 벨라가 자꾸 그 미니스커트 같은 바지 같은 거 입고 나오잖아. 그게 뭔 뜻이야? 근데 그거를 색깔만 다르게 계속 주구장창 입고 나오잖아. 그냥 약간 변화를 주고 싶었던 거 아니야? 근데 그거- 걔만 계속 약간 미니스커트 입고 다니고. 어린애들 입는 근데 그런 안에 바지가 그런 팬티를 거. 안 입고 그러니까 있었잖아. 그거 자체가 그거를 속옷인 보여주는 거니까. 거 그런 아니야? 건가? 그러니까 나는 그러니까 그렇게 그게 생각했는데. 속옷인 건 거야. 속옷인 건데 근데 나는 약간 좀 천진한 그런 걸음걸 왜냐면 걔가 이제 롱스커트를 입으면 그런 안 애기 같은 보이니까? 걸음걸이를 보여주긴 힘드니까. 근데 그래서 복장도 그래서 나중에 바뀌게 되긴 해. 나중 되면 그냥 긴 거. 근데 그 내 생각에는 그 유아기의 걸음걸이를 너무 오래 유지했다고 생각해. 그게 필요 나는 이상으로. 그러니까 그것도- 나도 중반까지는 그 단계가 되게 자연스럽다 생각해. 나도 점점 그 걸음걸이가 조금 더 그러려면 나아진다. 섹스를 좀더 나중에 하는 했어야 돼. 언어도 맞아. 그래서 되게 이걸 묘한 그니까. 문역을 되게 잘 표현한다. 근데 그니까 막판에 근데 그냥 갑자기 갑자기 멋진 여성이 갑자기 돼버렸어. 막 괴테 니체 하는 거 걷는 거 갑자기 갑자기 지성인 지성인 뭐, 여성이 돼버렸어. 그래서 그 내가 왜 그 의아했다고 그 뭐지 그 알렉산드리아 장면에서 의아했다고 느꼈냐면 그때까지도 이 걸음걸이였잖아. 그니까. 그래서 나는 되게 유아적인 머리를 갖고 있다고 생각했는데 근데 갑자기 돈 다 끌어모아서 애기들한테 갖다 줘야 된대. 근데 그 뭐지 그 헐크 아저씨 캐릭터 연기 너무 잘하더라. 좋아. 나 원래 좀 존나 호감이었는데 촌스러워요. 갑자기 급포감돼서 지금 갑자기 너무 진짜 좋아. 잘하더라. 그 좀 웃기긴 했어. 너무 그 문 앞에서 손좀 그게 너무 웃겼어. 눈물이 그럼. 그럼 계속 영화에서 그 아저씨를 물론 막 못생긴 사람은 아니지만 맞아 엄청 잘생긴 얼굴만 이쁘고 걔가 뭐야 약간 이런 식으로 표현하는 게 좀 웃겼어. 아닌가? 맞아. 근데 잘생긴. 그 뒤에 나오는 아저씨들 보면은 그치. 이해가 굉장히 되긴 한다. 미남이었다. 맞긴 하다. 네, 영상이 너무 맞아. 그래서 약간 카메라랑 엠마 스톤이어서 그러니까 나는 처음에 그러니까 엠마 스톤이 존나 예쁘잖아. 근데 뭔가 대놓고 예쁘다고 하는 건지 몰랐어 처음에. 그러니까 뭐라 해야 되지? 영화 대놓고 속에서 예쁘다고 하잖아. 그러니까 영화 처음에는 그러니까 나중에 대놓고 예쁘다 하는데 아. 그러니까 지금 이 배경이 얘가 미녀인 그런 거 있잖아. 존나 예쁜데 그냥 평범한 사람으로 나오는 그런 세계관인지 얘가 진짜 예쁜 사람으로 나오는 세계관인지 잘 모르겠는 거야. 다르긴 하지. 그래서 좀 헷갈렸어. 근데 되게 어울려서 그리고 엠마스가 좀 애기 같은 얼굴 있잖아. 맞아. 청진한 눈도 크고 그거랑 되게 캐릭터가 잘 어울려서 연기도 맞아. 좋아. 처음에 약간 이거 괜찮은 건가 싶은 장면들이 많긴 했는데 나중에 보니까 나중에 장면이 더 안 괜찮은 장면이었어. 아니 근데 왜냐면 이 감독이 이런 적이 잘 없거든. 더 페이브릿도 화려하지만 끝까지 힘이 있었어. 난 스토리에. 끝까지 재밌었어. 랍스터도 그렇고 랍스터도 뭐 끝에 가서 그러니까 무너지는 그 딱히 결말이 없었는데. 좀 의아할 뿐이지 재미는 의아할 끝까지 있어. 정도- 그러니까 막 끝에 가서 뭔가 앞에 스토리가 그러니까 앞에가 아쉬워질 정도로 그런 적은 느낌은 없잖아. 아니었으니까. 근데 이거는 다 좋았는데 갑자기 예? 근데 여기는 뭔가 웨스 앤더슨도 그렇고 이런 감독들이 그러니까 돈을 많이 이제 투자를 받을 수 있을 거야. 성공을 계속 했으니까. 그리고 이미 만든 영화도 좀 있잖아. 그러다 보니까 뭔가 더 종합적인 얘기를 하고 싶어하는 거야. 너무 그게 많아지는 거야. 옛날에는 뭐 그냥 간단한 거지 뭐 어릴 때 첫사랑 이야기 막 이런 식으로 간단한 메시지. 이렇게 그거 안에만 집중하니까 영화도 그 힘으로 딱 갔는데 뭔가 그 이번 에스테로이드 시티도 뭔가 영화의 역사를 갑자기 담으려고 하니까 존나 장황해지고 여기서도 약간 막 여성의 혁명 이걸 담으려니까 존나 장황해지잖아. 좀 더 하나의 소주제에 집중하는 그러니까 뭔가 막 장황하고 막 내가 느낀 거는 하고 싶은 말이 막 너무 많아서 장황해진다는 느낌이 아니라 그냥 되게
그럴 듯한 거를 여러 음. 가지 이렇게 다 아, 해가지고 맞아. 그냥 좀 성의가 없다. 약간 그 오히려 드라마로 풀었으면 이게 얘기를 좀 길게 할 수 있으니까 그 생각 결말이 달라지지 않았을까 하는 어디야? 생각이 좀. 근데 드라마로 했는데 만약에 동부야, 이런 식으로 그거. 마무리했으면은 그건 그거는 똑같이 그랬을 것 같아. 더 크게 망해야지. 그러니까 재밌었어. 그치만 전체적으로는 재밌었다. 그냥 좀 기대치가 너무 높았다. 생각보다 근데 그 나는 진짜 야한 영화일 거라고 생각. 그러니까 그 친구가 그렇게 말했으니까 진짜 야한 영화면 어떡하지? 약간 너무 섹슈얼한 영화면 어떡하지? 이렇게 생각하고 좀 너네 반응을 좀 기대했는데 생각보다 그냥 좀 징그러운 영화여서. 근데 생각해 보니까 그 감독이면 징그러운 게 맞는데 왜 그런 생각을 했을지 잘 모르겠어. 아니, 근데 돌이켜 막 생각해 보면 그게 막 야해서 별로다 이게 아니라 그냥 그러니까 뭐라 해야지 그 묘사가 좀 다 징그러웠잖아. 근데 초반에 약간 그런 어린이 시선으로 보면 그거 되게 재밌긴 했어. 맞아. 근데 나중에 그 창조초에서 쓸데없이 그리고 그러니까 거기 너무 쓸데없이 길어 길다 이거지. 이유 있으면 상관없어. 아니, 그러니까 거기서 걔가 뭘 배운 거야? 사회주의? 그러니까 그 부분도 좀 그러니까 걔가 거기서 그 감독이 말하고 싶은 게 약간 그런 말을 하잖아. 내 몸으로 내가 돈 버는 건데 막 약간 이런 식으로 말하잖아. 나중에는 그걸 막 말하고 싶은 그리고 건가? 그래서 나는 그 뽀글머리 남자랑 그래서 제외해가지고 막 얘기를 할 때도 그거를 그러니까 내가 그 에어올 보면서 느꼈던 거랑 비슷한 건데 그거를 말로 구구절절 나는 너의 몸은 너의 것이니까 나는 그거를 뭐 응원하고 막 내가 창녀촌에 뭐 있었는데 난 내가 창녀여도 괜찮아? 그러면 뭐 나는 그냥 질투가 날 뿐이지 your body, your choice니까 이거를 말로 하는 게 너무 별로라고 생각했어. 그냥 그런 방식이 그냥 그런 포인트들이 다 합쳐져서 그냥 스토리에 정말 신경 안 썼구만. 이 다른 거에 다 맞아. 너무 투자를 많이 하느라고. 스토리가 아쉬워. 차라리 창조촌 가서 존나 피폐해져가지고 그런 그러니까 거. 나도 차라리 아니면은 뭔가 그러니까 그래서 진짜 아예 캐릭터가 갑자기 혁명을 한번 하든가 변한다든지. 그러니까. 그래서 나는 이게 초반에는 약간 이 주인공의 시선으로 본 그 닭개 같은 게 그런 거라서 진짜 개인데 걔 눈에는 그렇게 보이는 것처럼 그런 식이라고 생각했는데 나중에 가니까 그냥 진짜 판타지였던 거잖아. 맞아. 그래서 그냥 그럴 거면 아예 그냥 진짜 혁명을 하게 해서 그런 영화를 만들든지 좀 마지막에 2대 매드 사이언티스트 되는 건 난 좋아. 근데 그런 식으로 되는 건 좀 그러니까 나도. 별로였어. 너무 뜬금없고. 그러니까 그래서 진짜 매드 사이언티스트의 계보를 이어서 그니까 그래. 그래 거기다가 맞아 넣었어야 됐어. 그래 네 말대로 진짜 아니면 할아버지 막 박제해서 벽에 걸어놓고 그러면서 막 그런 톤으로 막. 되게 잘 성장한 줄 알았는데 사실은 뭔가 엄청 뒤틀려 있었다든지 그치. 이거를 좀 그치, 보여주면서 그치. 끝났으면은 좋았을 것 같다. 그러면 여기다가 별 4개로 깎았습니다. 아 그래요? 괜히 좋게 봤다는 것도. 아니 근데 아까 내가 너무 취해 있었어. 아니 근데 진짜 재밌었어. 재밌긴 재밌어. 그래서 더 아쉬운 거야 그냥. 맞아. 그치. 재미없- 원래 재미없었던 영화에는 할 말이 없어. 그냥 우리가 파묘 보고 대충 얘기하고 끝났던 것처럼. 그냥 어쩔 파묘. 어쩔 파묘. 재밌었지. 그래서 아쉽다. 근데 요즘 그래도 나쁘지 않았어. 괜히 날 위해서 그렇게 얘기해 주는 거야. 아니야. 아니야 근데 진짜 재밌었어. 요즘 본 영화 중엔 되게 파묘보단 재밌었어. 흡인력이 더 있었어. 화면보다 영화 자체로. 화면은 그냥 진짜 팝콘 바짝바짝. 그러니까 나는 그냥 그 성의 없는 여성 영화가 싫어. 이거 똑같은 거 지금 몇 년째 근데 몇 왜 번을 갑자기 왜 만드는 이렇게 거야. 했지? 더 페이보릿 때는 그러니까. 존나 여성 도사 졸라 잘했잖아. 그래서 나도 다 페이블처럼 여성사로 아예 가는 줄 알았어. 그땐 그러니까 잘했어. 할 거의 거면 초중반까지. 잘하고 아니면 하지 마. 그러니까 그냥 아예 다른 그래서 내가 그냥 아예 스릴러도 가든가. 아니 내가 못하는 애한테 이렇게 안 말해. 할수 있는 놈이니까 시키는 거 그러니까. 아니야. 내가 너 좋아하니까 하는 소리야. 시키지도 않아. 최고의 공포 장면은
개구리. 그게 제일 무서워. 나 그거 볼 때 아무 생각 없어. 얘 그 개걸 싫어하는 거 깜빡해가지고. 아니 나는 그 개골 소리가 들리자마자 나도 설마. 아 근데 아니, 근데 나는 그 청개구리겠지? 나도 청개구리겠지? 이랬는데 팩맨 거의 존나 거진 프로. 두꺼비 누군가 존나 큰 팩맨 개굴. 아 그러니까 나한테 당연히 청개구리일 줄 알았는데. 그래서 얘가 숨는 것까지도 괜찮았다. 근데 나는 존나 웃으면서 이렇게 보고 있다 갑자기 개 징그러. 그게 너무 끔찍했어. 아, 그러니까 예고하지 않은 개구리 공격. 그리고 뭔가 그 할아버지 캐릭터도 음. 되게 뭐라고 딱 정의할 수 없는 뭐 입체적이라면 입체적인 인물이잖아. 그렇지. 선역도 악역도 아닌데. 근데 또 막판에 갑자기 그래 잘 살아 포지션하니까 그러니까 그냥 그렇게 뭐 지는 그렇게 아, 할 수는 있는데 그냥 영화에서 봤을 때 그 사람이 막 선역이라고 하기도 좀 애매한 인물이잖아. 그치 약간 그거를 나 느낌. 좀 더 부각시켜서 약간 했으면- 배우한테 엄청 집착 좀 어. 어긋나게 집착한다든지 어. 그게 더 어울리는 근데 갑자기 끝에 막 무슨 딸이를 아버지처럼 막 잘 살아 퍽 쓰러지고 막 벨라 보고 싶어. 의사가 되라 아니 그 결혼식에 손잡으러 나온 게 너무 역겨웠어. 갑자기 유사 아버지 된 게 아니 앞에 그러니까 뭐 죽을 때 다 됐으니까 지는 유사 아버지 노릇할 수 있겠지만 나는 그 걔를 대하는 벨라의 마음도 그냥 마지막에 맞아. 그냥 진짜 아빠 보내듯이 그냥 맞아. 그렇게 너무 클리셰적인 가족 드라마처럼 맞아. 이렇게 눈 감는 거 옆에서. 맞아 마지막에 가족 드라마 돼서 되게 그러니까, 우당탕탕 가족 드라마 약간 이런 느낌. 이렇게 눈 감은 다음에 수술할 줄 알아. 그러니까 대가리 빼가지고 그 얼굴 했어야 그대로 됐다니까. 옆에만 바뀌어가지고 어. 줄 알았는데. 그래서 염소가 나오는 게 기믹이겠지? 생각했는데 염소의 머리 달아. 음. 할아버지 머리. 아니 초반에 그렇게 기괴한 거 기대하게 해놓고 왜 그러니까 마지막에 왜 가서 마지막에 힘을 그렇게 뺐을까? 아쉽네 어른의 사정이 있었나? 또 근데 모르는 거. 이 감독을 지휘면은 사실 어른의 사정 그렇게 신경 안 써도 되거든? 그러니까 그렇고. 겁나 레임인데 킬링저도 다시 보고 싶어 그것도 진짜 재밌어 이거 못 먹어. 야 너 이거 쎄 이거 20도야 아 근데 되게 달다. 얘가 좀 유독 단 건가? 아니 보통 원래 이러잖아 이게 아마 그걸걸 이제 옛날에 배로 실어 담을 때 진짜 포트 그 이제 이런 거 너무 상하고 이러니까 뭐 그래서 졸여서 했어. 아니면 가다가 그렇게 됐나? 기억이 안 나 그 부분. 아무튼 그런 배 이동 때문에 이렇게 됐다. 그래서 그거 초반에 보자마자 우리 집에 쟤네가 먹을까 맛있어 보이네. 그러니까 되게 뭔가 맛있게 먹는 것 같아. 맛 좋아 보인다잉. 아 그래 그리고 맞아. 그래서 처음에는 엄청 못 나가게 엄청 집착하잖아. 근데 갑자기 나 보내주는. 내보내줘 아니면 나 너 미워할 거야 이러니까 갑자기 그러니까 아빠들. 그게 그 중간 과정이 없이 갑자기 그거를 응원을 해주게 그래서 난 되는 거기 뭔가 것도 다른 좀- 뜻이 있을 줄 알았어. 그러니까 어. 어. 이 아저씨 뭔가 똑똑하고 속이 검으니까. 그래서 그 그러니까. 남자랑 그리고 뭔 계약을 했잖아 계약서. 썼잖아. 그거는 그냥 남자랑 계약한 게 아니라 그 결혼 계약서를 난 그래서 그 사람이 약간 뭐 변호사 같은 거라 생각해. 변호사 그래서- 아니야? 맞을걸? 그 결혼 어쨌든 그 계약서 변호사님이 도와주러. 계약서 쓰고 이러니까 그래서 그 남자랑 뭔가 사실은 그 음. 계약서 뒤에 뭔가 그 아, 남자랑 은밀한 뭔가 거래를 나가서 좀 세상 경험만 시키고 오라고 해가지고 이런 식으로. 그 빠그리 머리는 뭔가 그냥 자기 묶어놓고 뭔가 그 가운데서 뭔가 그 할아버지의 어떤 큰 계략이 있을 줄 알았지. 아쉬워. 좀 더 뒤틀릴 수 있는데 이 감독은 그니까. 충분히 뒤틀린 짓거리 할 수 있는데. 근데 송곳니는 꼭 그게 송곳니 장난. 근데 나는 그냥 지금까지 얘기한 게 이 영화의 전체 감상이거든. 근데 아까 계단에서 내려갈 때 말했던 그 사람들 감상이 너무 제대로 안 들어가지고. 찐스러워가지고 조금 어떻게 하지? 접었어. 더 어그투스네. 오, 우와. 누구 나온 거야?
리뷰 끝. 끝.